నీవమ్మ కన్యకదేవి అవతారం జగమంతటికి ఆధారం. మల్లె పువ్వులు తెచ్చితిమి మనసును నీకే ఇచ్చితిమి. వాసవులంతా చేరితిమి నీ పారాయణము చేసితిమి. పద్మరేకుల కాంతులతో పసిడి మెరుపుల మెరియంగా హంసవాహిని రూపిణిగా వెలసితివమ్మ కన్నమ్మ. తెల్లని వస్త్రము ధరించి మల్లెమాలను వేసుకొని భక్తి మార్గము చూపితివి. జ్ఞాన జ్యోతిని నింపితివి. పెనుగొండాపురి వాసవిగా కన్యకదేవి రూపముగా వెలసితివమ్మ నీవమ్మ. దర్శనమీయగరావమ్మ వాసవి మాత దర్శనం సిరి సంపదలకు ఆపానం. కలియుగమందున నీ రూపం కల్మషనాశిని నీవమ్మ. కుసుమరాజునకు పుత్రికగా కుసుమాంబ కూతురిగా జనయించితివి లోకాన జనులందరికీ దేవతగా. అందం చందము నీవమ్మ గుడికే అందము నీవమ్మ. దర్శనమీయగరావమ్మ కష్టాలను కడతీర్చమ్మ. తెల్లని వస్త్రము ధరించి శాంతికి రూపము చెప్పావు. వైశ్యుల ఇంట వెలసితివి ధనలక్ష్మిగా నీవమ్మ. విరూపాక్షునికి సోదరిగా వైశ్యులందరికి దేవతగా వెలసితివంట మా ఇంట. భూయిలలో నిలిచావంట చీర రవిక కోరితివి పసుపు కుంకుమలడిగితివి. భక్తి మార్గము తెలిపితివి భక్తుల మనసును దోచితివి. సమాధి నిన్ను కొలవంగా తపస్సు నిన్ను మెచ్చంగా దర్శనమీయగ వచ్చితివి. కోరిన కోర్కెలు తీర్చితివి. 714 గోత్రములున్నాయి మనకంటూ నిలిచాయంట నోట్రండు. వాసవి వెంట మనమంతా పెళ్లి కుల గోత్రిని వాసవిగా పెనుగొండాపురి వాసవిగా. సిరి సంపదలు ఇవ్వమ్మ పాపహారిణి రావమ్మ. శంకు చక్రము ధరించి విష్ణువర్ధనుని హతమార్చి లోకమాతగా వెలిసావు. భక్తుల మదిలో నిలిచావు. దేవతలంతా వనగూడి శిరములంచి మొక్కంగా పసిడి వెన్నెల కాంతులతో పాద పద్మములు మెరవంగా. త్రిశూలధారివి తండ్రివి నీవేగా గురువు దైవము నీవేగా. ఆర్య వైశ్య కుల దేవతగా వైశ్యధారణ మాతవుగా విశ్వరూపము జోపితివి. జ్ఞాన మార్గమును నింపితివి. ఎన్నో రూపాలున్నాయి అంతట నీవే ఉన్నావు. ఏ పేరున నిన్ను పిలిచామో ఏ రూపముగా కొలిచేమో. సోమదత్తుని పుత్రికగా సౌభాగ్యవతి కానుకగా భూలోకానికి వచ్చితివి. భక్తుల కోర్కెలు తీర్చితివి. దుర్గా కాళీ అవతారం దయచూపంగా వచ్చితివి. దర్శనమీయగరావమ్మ కనక దుర్గా అవతారం. వరాలని వరలక్ష్మి దీవెనలన్న ఇవ్వమ్మ. కష్టాలన్నీ తొలగించి శాంతి సుఖములు ఇవ్వమ్మ. అద్భుతమైనది నీ మహిమ అతి సుందరము నీ మహితం.